นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัท ตี๋นจ่องหองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าของป้อครูวัลลภ นามวงศ์พรหม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน ตี้ตางต้านผู้อำนวยก๋านสถานีต่างๆ ได้เมตต๋าลิงก์สัญญาณนี้ออกอากาศหื้อกับป้อออกแม่ออกศรัทธาได้สดับฮับฟังตางคลื่นสถานีวิทยุ ตลอดจ๋นตางหอกระจายข่าวหมู่บ้านต่างๆ และหอกระจายข่าวเสียงต่ำสายของวัดวาอาราม ตี้ตางป้อแก่ป้อแคว่น ตางสมภารเจ้าวัด เปิ้นได้เปิดหื้อสาธุชนญาติโยม ได้ฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และยินดีต้อนฮับ ซึ่งพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ ตี้ได้ติดต๋ามฮับฟังฮับชมทั้งภาพและเสียง ก๋านไลฟ์สดตางหน้าจอเฟซบุ๊กไลฟ์ สถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋าน ตี้ได้เข้ามาแล้ว ใค่หื้อเสียงธรรมนี้ไปยังเปื้อนๆ จะได้ยินเสียงธรรมะ เสียงตี้เป๋นมังคละมงคล ก็ได้ปากั๋นกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของต้านตังหลาย ต้องขออนุโมทนาและขอบคุณตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านมาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป เบื้องต้นก่อนอื่นก็ขออนุญาตตั๊กตาย ถวายความเคารพและก็ตั๊กตาย ปี้น้องญาติโยมศรัทธาตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วก็เดี๋ยวก็จะได้แสดงพระธรรมเตสนา ตางต๊ายรายก๋านก็จะได้ไปตั๊กไปตายไปปบไปปะ ปี้น้องศรัทธาตี้ฟังกั๋นอยู่ ตางสถานีวิทยุตังบ้านตังจอง ขอเจริญปอนต้อนรับคุณโยมขวัญ อินตยศ กราบไหว้สาครับผม สาธุ เจริญปอนคุณโยมสมศรี พรหมเมือง กราบไหว้สาเจ้า สาธุ เจริญปอน จันทร์สรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมแม่นวลสิริ หินเขียว กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อต้านพระครูเจ้า สาธุ เจริญปอนเน่อปี้หมอเน่อ เจริญปอนโยมพิทยาจารย์ มัคคนายก ภาคเหนือเฮา ป้ออาจ๋ารย์ ป้อหนานอินสม เตปิน ป้อหนานอินสม เจ็ดสี แต่ว่าก็ถ้าจะอธิษฐานเข้าพรรษาแล้วเน่อ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สา เจริญปอนคุณโยมจันทร์สาย แปงหลวง เจริญปอนโยมปี้หนันล่า ปี้หนันจรัญ ปิยะจันทร์ ดอยซิวเน่อ ก่ำลังติดต๋ามฮับชมฮับฟังตางก๋านไลฟ์สดอยู่ในเวลานี้ ก็เดี๋ยวต้านตี้เข้ามาบรรลุนก็จะได้ตั๊กตายในภาคหลังแหมกำเนาะ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ เริ่มละ ตะวาวันตี้ 1 ของก๋านเข้าพรรษาอยู่ประจ๋ำอาสรม ตะวาเป๋นวันเข้าพรรษา ตุ๊เจ้าพระเณรเปิ้นก็อธิษฐานเข้าพรรษากั๋น ว่าตลอดไตรมาส 3 เดือน จะบ่ได้ไปพักไปนอนอย่างตี้อื่นละ ยกเว้นมีกิจจ๋ำเป๋นดังตี้พระผู้มีพระภาคเจ้าเปิ้นได้อนุญาตต๋ามพระวินัย นี่อะหยัง วิไล วิไลวรรณ วิไลพันธ์ อันภาษาอังกฤษ สุมาอภัยเน่อ อ่านบ่ถูกบ่เถือก็ประทานอภัยตุ๊ลุงตวยเน่อ ข้าพูดน้อย อายุ ความรู้น้อย อ่านบ่ค่อยคล่อง มันจะแป๋ได้พ่อง วิกะว่าวรรณ กะว่าอะหยังบ่ฮู้ เอาเป๋นว่าเจริญปอนต้อนรับเน่อ ถ้าเป๋นภาษาอังกฤษนี่จะลัดเอาพ่อง ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขทุกท่าน เริ่มบางท่านก็วันก่อน วันอาสาฬหปู๋จา อธิษฐานจิต ตั้งจิตอธิษฐาน ปวารณา หรือตั้งจิตว่าจะงดสิ่งเสพติด อบายมุขพ่อง หรือเข้าพรรษานี้จะตั้งจิตตั้งใจ๋ประพฤติวัตรปฏิบัติธรรม หรือจะละสิ่งต่างๆ ตี้ทำไปตี้มันผิดมันพลาดมันพลั้ง เป๋นช่วงของก๋านตรวจตราตั้งแต่ความประพฤติ ตรวจตราความปฏิบัติ ตลอดจ๋นตรวจตราความผิดพลาดต่างๆ ของเฮา ก็อธิษฐาน บ่ใจ้ก้าตุ๊เจ้าพระเณรเน่อ อี่ป้ออี่แม่ ญาติธรรม ญาติโยมเฮาก็สามารถเอาหลักปฏิบัติไปใจ๊ได้ โอ้ เข้าพรรษานี้ ขอตั้งจิตอธิษฐาน จะอยู่บ้านอยู่จอง อยู่กับครอบกับครัว บ่จ๋ำเป๋นตี้ไหน ก็จะบ่ได้ทะเลถลายไปตี้ไหนเน่อ เลิกก๋านเลิกงานค่ำมาก็จะปิ๊กบ้านปิ๊กจอง อยู่กับครอบกับครัว อันนี้ก็ใจ๊ได้นะ เอาไปใจ๊ในครอบครัวได้ 3 เดือน หรือตลอดไปได้ ก็โมทนาสาธุเป๋นอย่างยิ่ง ต๋อนนี้ก็ป้ออาจ๋ารย์ประสิทธิ์ เก่งกาด คุณโยมสมทรง สิทธิตา เข้ามาชมอยู่ ต๋อนนี้ไปก็เจิญทุกท่านสดับฮับฟังพระธรรมเตสนาในเรื่องหงส์หิน ตี้ได้นำมาเตสน์เตสนาลำดับลำดามาเถิงผูกถ้วนตี้สาม ต๋อนตี้สองจบลงไปละ วันนี้ก็จะขึ้นต๋อนใหม่เนาะ ต๋อนตี้สอง ผูกตี้สามนี่ก็ค้างแหมหน้อย ก็เดี๋ยวก็จะลวดขึ้นผูกตี้สี่เป๋นลำดับไป ตะวาก็ได้สรุปไปกำนึ่งละ วันนี้เปื้อหื้อเรื่องราวปะติดปะต่อ ก็จะอู้จ๋าเกริ่นนำ หื้อญาติโยมตังหลาย เผื่อบางท่านก็บ่ได้ฟัง เรื่องราวของหงส์หิน ในต๋อนก่อน ลำดับลำดามาเถิงตี้เขยตึงหกคน ได้ปากั๋น มาอ้อนวอน มาขอยังโพธิสัตว์เจ้า เปื้อหื้อไปเซาะหาแม่เฒ่า ต๋ามตี้ป้อพญาปรันตปา เปิ้นได้สั่งก๋านหื้อเขยตึงหกคน ไปเซาะหาแม่เฒ่า ตี้ได้ปัดได้พราก แต่ตี้จริงแล้ว เปิ้นอยากจะทดสอบว่าเขยตึงหกคนเนี่ย เป๋นผู้ตี้มีผญาปัญญา มีวิชาเก่กล้าก่อ เพราะว่าต๋อนตี้ไปฆ่ายักษ์ต๋าย ซึ่งเป๋นฝีมือของวัฒนกุมารโพธิสัตว์ ลูกของวิมลา แต่เขยตึงหกคน ถ้าเป๋นกำบ้านเฮาเปิ้นก็ฮ้องว่า ใค่ได้หน้า ใค่ได้ต๋า ใค่ได้จื้อเสียง ทั้งๆ ตี้บ่ใจ้ฝีมือตั๋วเก่า เอาผลงานเปิ้นมาบัง มาเป๋นผลงานตั๋วเก่า ก็เลยไปขอหื้อวัฒนกุมารเนี่ยยกผลงานนั้นหื้อ โพธิสัตว์เจ้าวัฒนกุมารก็บ่ขัดข้อง เขาก็ปากั๋นไปบอกป้อพญา ไปกราบทูลว่า เออ ยักษ์ตังตี้มาเบียดเบียนบ้านเมืองเฮาเน่อป้อเน่อ บ่าเดี่ยวนี้ผมเขาตึงหกคน ก๋ำจัดปราบปรามต๋ายราบคาบไป ป้อพญาก็สั่งเสนามาไปตรวจผ่อ แล้วก็ได้พระราชทานสมบัติหรือว่าสิ่งของบรรณาการหื้อ แต่ว่าลึกๆ ยังบ่เจื้อ เพราะลูกใผใจ๋มัน ลูกใผก็ฮู้นิสัยของลูกเนาะ ผ่อละ เอ๊ะ มันน่ะบ่น่าจะเป๋นไปได้นะ บ่าหล้าตึงหกคนเนี่ย มันจะไปตี้ไหน บ่ได้ฮ่ำ บ่ได้เฮียนหยังสักอย่าง ตั๋ววะตั๋วก็บ่มี มันไปปราบยักษ์ได้จาใด ลองทดสอบผ่อลอ มันจะแต๊ก่าบ่แต๊ เป๋นฝีมือเขาแต๊ก่อ เปิ้นก็เลยสั่งไปหา ไปเซาะหาแม่เฒ่าตี้ผีดิบ ป่าจ๊าผีดิบ หรือว่าผีดิบลักเอาไปได้เมินนานนักแก่ละ ใค่เอาแม่มาอยู่ตวย เอาละ กำนี้โดนพระราชอาชญามิพ้นเกล้า บ่ไปก็จะโดนต๋าย ไปถ้าบ่สำเร็จก็โดนประหาร เอา อยู่ก็ต๋าย ไปก็ต๋าย จะเยียะจาใด ตี้เปิ้งก็คือ วัฒนกุมารเหมือนเดิม มาอ้อนวอนขอวัฒนกุมารเนี่ย จ้วยกำเต๊อะ โพธิสัตว์เจ้าก็นำเรื่องราวไปอู้ไปจ๋าหื้อป้ออุ๊ยแม่อุ๊ย หรือป้อเฒ่าแม่เฒ่า แล้วก็แม่ของตนว่า เรื่องราวเป๋นจานี้จานี้ แม่ก็บ่ใค่หื้อไป บ่ใค่หื้อปัดหื้อพรากจากกั๋น เพราะว่าหลายปี๋ดีดักหลงไปเลี้ยงหมา หมาน้อย จ๋นกระทั่งมาฮู้ความจริง บ่าเดี่ยวลูกจะไปแหมเมาะ กั๋วจะได้ปัดได้พรากจากกั๋น ก็เลยไปถามอุ๊ยแหม อุ๊ยป้อจายก็ซึ่งมีความฮู้ในด้านโหราศาสตร์โหราจารย์ เปิ้นก็มาขีดเขียนแล้ว ปรากฏว่า โอ้ ไปแล้วจะได้ดี ก็เลยสนับสนุนไปเต๊อะ บอกหื้อลูกหื้อหลานไปแล้วภายหน้าไปต๋าจะได้ดี วัฒนกุมารก็มาบอกหื้อตึงหกคน น้อมรับกำขอ จะไปจ้วย จากนั้นก็นำปาเอาตึงเขยหกคนไป โดยวัฒนกุมารก็ไปตี้บ่าหิน หินกลมๆ หินก้อนใหญ่ ตี้พระอินทร์ได้เนรมิตหื้อเป๋นหงส์ ไปเถิงก็บอกว่า เออ ต๋อนนี้เถิงก๋าลเวลาตี้จะขอความจ้วยเหลือแล้วเน่อ ขอป้อหินแม่หินนี้กลับก๋ายเป๋นหงส์ดังเก่าดังเดิม นำปาข้าไปเน่อ จะไปเซาะหาแม่เฒ่าในป่าเขาลำเนาไพร แล้วก็นำปาเอาตึงหกคน ได้ไปเซาะหายังแม่เฒ่า เรื่องราวของหงส์หินจะเป๋นจาใด ในต๋อนนี้ก็ได้เดินต๋าเดินตางไปละ ก็เจิญทุกท่านได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน ในผูกตี้ 3 ต๋อนตี้ 3 แล้วก็จะขึ้นผูกตี้ 4 ต๋อนตี้ 1 ถ้าเวลายังมีอยู่เนาะ ก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัส ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา หงส์หินลำดับมาแถมเน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปไปหน้านี้แลนา กันว่าหน่อโปธาเจ้าได้ยินยัง กันว่าหน่อโปธา กันว่าหน่อโปธาเจ้าเป๋นเจ้าได้ยินปู่เฒ่ากล่าวต๋ามมี เจ้ายินดีจื้นยาวปานดั่งลมหนาวถีบตองเป่าปั๊ดห้องทะทะยา จึงรีบไกกาสู่ ไปสู่ลูกเต้าหมู่หกจายแลนา โปธิสัตโต ส่วนปรมโพธิสัตว์เจ้า ก็ขาบเจ้ามารดาแล้วอภิวันตา นบน้อมประทักษิณลาสามรอบธรรมดา แล้วสั่งอำลาแม่เจ้าตังสองเฒ่าสองขาก็มีแลนา บุปผาเผยเกศาแล้วก็นำปาเอาหงส์หินนั้นเล่าบินต๋ามกั๋นเป๋นหมู่จับมาอยู่คันคาน เข้าสู่พนาปานป่าไม้นั้นแลนา บุปผาเผยเกศนาเลยหอมหื่นเผิ้งเก๊ากืนจมดวง ตอมตาตอมไต่ ตอหอมตอมไก่สะดวงดอกบินเข้าออกจมดวงในดงหลวงยาวยาน แคว้นดาวด่านหิมพานต์ ดอกไม้บานเรืองเรือ บานตุ๊กเมื่อหลายเหลือ หอมรสเจือพับป่า ลมปั๊ดกว่าไปไกล เต็มดงไพรเถื่อนทอง ตุ๊กเต้ต้องพนาไพร อยู่ตั้งทะลงต๋ามใจ๋ ข้าคอยตุ๊กใหญ่น้อยลิงลาม ตุ๊กวันยามสนุกม่วน เสียงเล้าร่วนไปมา กลางดงนาหิมพานต์ก็มีวันนั้นแล ตะมัตถังปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา เป๋นวรกถาว่า เต ทีฆะมัคคานัง กันตวา ทุวัง อะรัญเญ ปะเตสันตัง ดังนี้เป๋นเก๊า พระเจ้าว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทะลงสิ้นสาย สาโรจน์เก้าปันโกฏิวิสุทธา อันมานั่งฟังถี่ถ้อย จุ่งฟังซ้อยนิยาย อันกฎหมายมานาน ยามนั้นเจ้ากุมารสมภารยังบ่แก่กล้า เตียวโลกลาสงสารปาง เมื่อเกิดเป๋นกุมารหนุ่มเนา เวลาแห่งเจ้าขับจ๋ำขี่หงส์ผาคำ ตั๋วอาจต๋ามลวงอากาศไปบน ปอมแก้มฝนเมฆฟ้า บินไปก่อนหน้าหมู่ริโปน นำเต้าหกต๋นปี้น้องเข้าสู่ห้องดงไพร โยธาหลามไหลแวดล้อม แหนแห่อ้อมเป๋นปริวาร ต๋ามดงด่านยาวยาน เดินลัดผ่านไพรพิกไพรพฤกษ์ ดงด่านลึกไพรนา ก็ไปเถิงมักกา แม่น้ำไหลเจี้ยวล้ำตางไขว้ เป๋นแม่น้ำใหญ่สุดต๋าม น้ำมหาสมุทราฟองลั่น นองเลิกลั่นไปมา เปิงปึดสะเปิงกั๋ว จักแป๋งขัวหาวไต่ หรือจักแป๋งเฮือไขว้ข้ามไป ก็สุดวิสัยหมู่ไพร่ เพราะว่าแม่น้ำใหญ่สากร ตางเตียวจ่อนปุดขาด สุดกำกึ๊ดหากเหลือใจ๋ก็มีแลนา ตาโต เมื่อนั้นพระปรำโพธิสัตว์เจ้า จึงจากับเจ้าหกคน ตังรีบปนมวลมาก และเสนาอำมาตย์โยธาว่า ดูราเจ้าตังหลาย หนตางก๋ายไปตังหน้า ก็เป๋นมิกาอันปุดขาด สูเจ้าอย่าบ่อาจข้ามไปได้ ส่วนเฮาไท้จักบ่อาจบ่สามารถอยู่ไปนาน ป่วยราชก๋านแห่งเฮาเถิงกึ๊ดเล่าก็เสียดาย สูเจ้าตังหลายมวลหมู่ จุ่งตั้งตับอยู่ดงเขียว ต๋นข้าเองเดี่ยวน้อยนา จักไปจอมกว่าตวยหา ยังไอยิกาแม่เฒ่า ข้าจักต้องเต้าไปคนเดียว ลัดดงเขียวไปนา กั๋นว่าบ่ปะเยียะแม่เฒ่า ก็จักปิ๊กปอกเต้าคืนมา ขอสูเจ้าอยู่ถ้าตั๋วจายก่อนแลนา กั๋นเจ้าสั่งจ๋าแล้วก็กาดเกี้ยวเหาะไปกับหงส์ใสศิลา ก็มีว่านั้นแลนา เมื่อนั้นเต้าหกคนปี้น้องก็หื้อตี๋ก๋องฮ้องเป่า หื้อไพร่เต้าคนหลาย ได้แต่งมายายแป๋งหาง เขารีบแต่งสร้างแป๋งผาม เขาแต่งงามประรื่น แล้วอยู่สุขจื้นเอาใจ๋ เป๋นตี้อาศัยยังอยู่ตั๋วตุ๊กหมู่สมควร แล้วก็จวนกั๋นม่วนเล่นขับฟ้อนเต้นจ๊อยส่อเสียง มีมอโห่ฮ้องอะโห มโหสรพกองดงรี ตุริยะนนทีเกิดก้องดังตั๋วตองหิมปาน เปื้ออยู่ถ้ากุมารก็มีโดยนัยยะประก๋านดังกล่าวมานี้แลนา อะถะโข วัฒนะกุมาโร นายโก อโหสิ มูลสัตถาสัปปุริสะตังหลาย อันอยู่ยายเป๋นหมู่ ตกถ้าอยู่ฟังธรรมตะตา ในกาละยามนั้นหนอ พระเจ้าสัตถา ก็ขึ้นนั่งยังผาอันวิเศษ ผานั้นก็ก๋ายกับเปตเป๋นหงส์ ในบันดล ลบเจ้าสยองขึ้นฟ้ากลางหาว ดูเปิงเป่าใจ๋จาดังจักสอดฟ้าตาวติง ฝูง งค์คนยิ่งเขาหันยินอัศจรรย์จมจืน ยอมือยืนสาธุก๋านว่าเจ้ากุมารน้อยนาฏ รอยว่าบ่ใจ้จาติคนดี หรือเป๋นหน่อนรินทร์เจ้าฟ้า โอยศอาจกล้าลงมา เปื้อคุณนาผายโผด หื้อหมู่เฮาป๊นโต้ษภัยยา หลอนได้เฒ่าแย่ได้แล้วกว่านำมา ควรทำ ควรสังกาอัศจรรย์ หรือเป๋นคุณสวรรค์ลงมาโผดอันจา ฝูงเสนาอำมาตย์กล่าวถ้อยวาดสรรเสริญ หน่อบุญเรืองโพธิสัตว์เจ้าก็มีวันนั้นแลนา ส่วนพระโพธิสัตว์เจ้าองค์หนอดเนาโพธิญาณ กั๋นขี่หงส์ญาณวิเศษเหินไปในอากาศเวหา ดังนาวาเตียวต้องข้ามห้อง ข้ามมาห้องต้องสมุทรสาคร ข้ามดงดอนป่าใหญ่เหนือคุ้มไม้เครือเขา อันเป๋นตี้ควรเก่าเสพสุขแห่งหมู่เนื้อมิกา เปื้อพยัคฆาและจ๊างอยู่เสพสร้างหน่อดงรี ยักขินีอยู่ป่าจักเข้ล่าเตียวจร งูเห่านอนจูจ้องอยู่ถมท้องไฟเอื้อ สนุกฟักเฟื่อนา สนุกฟักเฟื่อเนนม จื้นเจยจมมีมาก หมู่เนื้อหากอาศัย คราวตังไกล 60 โยชน์ เนื้อนกโสดจมบาน ส่วนเจ้ากุมารหน่อเนาอันเป๋นหน่อเจ้าตัสสะปน เสด็จไปบนอากาศ ก็สัตตาวาสเล็งหัน ยังเมืองกุมภัณฑ์ดาวเขต อยู่ไกลเขตราวภัย เล็งหันไกลสุดผ่อ เจ้าก็บินล่อไปหา ก็มีวันนั้นแล ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครู แก่โลกนำสัตว์ข้ามโอฆะสงสาร เถิดเถิงนิพพานเวียงแก้ว พระต๋นแก้วจึงเตสนา ว่า ตะตะมหาราชา ตัสสะวัตติ กุมภัณโฑ โหติ ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย อันว่าเมืองยักษ์ตี้นั้นนา มีพญายักษ์โสดเป๋นเต๊าโยดผาบธานี มีลูกสาวสะหลีหน่อน้อยเป๋นตี้ใฝ่ฮอยจอมใจ๋ แห่งยอดไทยธิราช จื้อว่านางน้อยนาฏมุขวดี เป๋นสาวจี๋ยอดแย้ม ดังติ๊บแต้มเมืองสวรรค์ งามสมภารวิลาศกว่ามนุษยชาติเมืองใด บ่มีผู้ใดเปียบได้ ลุ่มฟ้าใต้อาจเซ็งสา งามดังกัญญาฟากฟ้า อันอยู่แหล่งลาตาวติง ห้างเหล่าคิงงามแลบล้วน เนื้ออ่อนอวลสุขุมาน ผิวมีบานผิวผ่อง คิ้วก้อมก่องธนูอินทร์ สองต๋านิลดังต๋าเนื้อ อันเกิดมาได้ 7 วัน ส จะหลีโสภณใส่ส่อง ยามเมื่อนางต้องเตียวไป สองแขนไขว่องอาจ ดังจ๊างเกี้ยวราชไขว่งวง เนื้อนางนวลอ้วนอ่อน งามจะจรสีใส สมนางใบปูนงืด แม่นอยู่ตี้มืดก็หากขาวใสแลนา ตัสมิง ขะเณ ในขณะยามนั้น เจ้าหน่อจันทร์วัฒนกุมาร อันขี่หงส์คานบนอากาศเล็งหัน ผาสาทเมืองยักขา ส่องวรรณาวาวาส งามดูอาจแสงสี หนย้องปี่เจ้าฟ้า จิ่งสะเพาะหน้าไปหา สู่เวไชยาผาสาท โดยอาณัติราชหงส์หิน แล้วบินลงผาสาท หื้อยักษ์แห่งยักษราชยามเดียว ส่วนยักษ์ต๋าเขียวเฒ่าแก่ สัตต๋าแผ่เล็งหัน ยังเจ้าโสภณงามยิ่ง มันจึงถามว่า ดูรา เจ้าหนุ่มเนา งามดีรูปสมสรีวิเศษ นามมาเปศจื้อหรือจา ต้านเดินมาจุจอดเข้ามาฮอดเมืองเฮา ลัดดอยเขาเหล่าป่า ก็เตี้ยงว่าเป๋นอาหาร อันเป๋นอันมันหวานแก่กูว่าอั้น ยามนั้นหน่อบุญจูน้อยหน่อลาพญากล้าเร็วไว เจ้าจอมไตรจึงจ๋ากับพญาเผตผีดังราชสีห์ ตั๋วประเสริฐแต่ก๋ำเนิดมิกา อันบ่แข่งกาต่อเนื้อตังหลาย เจ้าก็ผายสีหนาฏ กล่าวองอาจกำจ๋าว่า ดูรายักษราช เฮานี้หากเป๋นมนุษย์สา อยู่เมืองปาราใหญ่กว้างแสนสวยจังธานี พญาปุรีเป๋นเจ้า หื้อตะหื้อไต หื้อตั๋วข้าเต้าจอมหายังอัยยิกา แม่ย่าอันผีดิบลักว่าเอามาแต่อดีตา เมินนานเฮาเป๋นหลานจึงไต่เต้าเซาะหา แม่เฒ่าปิ๊กขึ้นมา เฮานี้เป๋นทูตา คนใจ๊แห่งเต้าไท้ผู้บ้าน บ่ควรเป๋นอาหารแห่งต้าน เพราะเป๋นคนผานใจ๊กำไผบ่ ใจ๊ เพราะเป๋นคนผานใจ๊กำไผบ่ใจ๋ดำเข็ญฆ่า หื้อความนาละต๋าย บัดนี้ผีพรายกำเศร้า ปอยมากล่าวกำจ๋า จักกิ๋นเหล้าราอ่อนน้อย ต้านกล่าวถ้อยบ่จอบ บ่ประกอบโดยกองธรรม เฮาขอถามดูแต๊ จุ่งกล่าวแก่กำมา ว่าพระมารดาต้านเต้า ตกอยู่เด้าแดนใด ต้านยังได้ฮู้ข่าว จุ่งจักกล่าวปันมาพ่องเต๊อะนา ว่าอั้น มหายักโขปิ ยามนั้นพญายักษ์ใหญ่ได้ยินพระหน่อไท้มากล่าว ยักษ์ปู่เฒ่าต๋าใส มันร่ำเปิงใจ๋ ข้าคอยว่าจายหนุ่มน้อยนี้นา บ่ใจ้คนธรรมดา ต่ำยอบหากประกอบ เจ้าต๋นบุญเป๋นหน่อ พุทธังกุณวิเศษ จะเดอะจิ่งเดินเตศน์มาเถิง สู่แดนเมืองกูนี้แลกา กั๋นปู่ยักษ์คะนิงแล้ว จิ่งลุกจากแต้นแก้วอาสนะ แล้วเข้ามาสู่ใก้ตี้หน่อไท้นงไว แล้วจุงเอามือเข้าไปสู่ผาสาท หื้อนั่งบนอาสนะ อันโสภาปูลาดงามสะอาดเจียงคัน หื้อเจ้ากุมารกิ๋นข้าวอาหาร มีรสหวานต่างๆ หื้อได้สว่างสุขใจ๋ แล้วผาสาหลายตี้ถ้อยกำใหญ่น้อยหลายประก๋าน ว่าเจ้ากุมารบุญกว้าง อันเดินต้าตางแดนไก๋ เปื้อสอดไส้ต๋ามหายังอัยยิกาแม่เฒ่า ผีดิบลากเจ้ามานาน ข้าบ่ฮู้ข่าวสารมาแต่ก่อน ข้าบ่ห่อนได้ยินมา กั๋นกูพญาฮู้ข่าว ก็จักบอกเจ้าต๋ามมีแลกุมารเหย ยามนั้นอันว่าหน่อโพธิสัตว์เจ้า อันนั่งเบาเหน็ดเหนื่อย ยินกึ๊ดเมื่อยนักหนา ก็ยกปาตาแห่งเจ้า ขดคูเล่าไปมา ยามนั้นพญายักษ์เฒ่า สัตตาหันฝ่าตี๋นแห่งหน่อภูมินทร์เป๋นเจ้า มีฮอยฝ่าเต๊าเป๋นลาย ยักษ์ผีพรายแก่เฒ่า จิ่งฮู้ว่าเป๋นพระบาท เป๋นรูปผาสาท ขบรรดาบัน มันอัศจรรย์ใจ๋มีมาก ยักษราชคะนิงใจ๋ ว่ากุมารผู้นี้ไส้ บ่ลางเป๋นได้ บ่ลางเป๋นไผ เป๋นได้ตางนา หากเป๋นจ้อฟ้าสัพพัญญู หากเป๋นหน่อฟ้าสัพพัญญู ขงจุมปูโลกใต้ หากจักได้ผาบปัทวี บุญต้านมีมากกว้าง สะสมปันสร้างมานานกู้ จักหื้อนางนงครันหน่อนาเอา อันนาเป๋นสายผ้าหน่อเนื้อ เป๋นภริยาใฝ่เอื้อเตียมแฝง กับเจ้าบุญแป๋งศักดิ์ใหญ่ อันเป๋นหน่อไทยสัพพัญญู กันคะนิงดูแล้ว จึงกล่าวกับหน่อแก้วโพธา ว่าดูราเจ้าลูกฮักป้อ อันเป๋นแก้วหน่อสายต๋า กาละเวลานี้ก็ค่ำต๋าวันตกต่ำลับดอยไป แม่นเจ้าสายใจ๋น้อยหน่อ จักไปต่อตางไก๋ ก็จักไปบ่ฮอด เจิญเจ้ายอดยังเศร้า ในเมืองเฮาคืนนึ่ง กันต๋าวันขึ้นมา พูกเจ้าพระหน่อเนาก้อยไปประก๋านนึ่ง ใส่ความคะนิงแห่งป้อ มาลำเปิงต่อเจ้าหลาน อันเป๋นกุมารน้อยหน่อ กูฮักต่อสายต๋า ดังเกิดมากับอก บัดนี้บุญปกมาไขว้กูป้อไทยยักขา ก็ยังมีกัญญาลูกน้อย เป๋นสาวสะดอยซอยเจ้าจี อายุ 15 ปี๋บ่น้อย กั๋นเจ้ายอดสอย บ่อากั๋นเจ้ายอดสอย มีใจ๋จงความประสงค์ใคร่ได้ กูป้อไทยต๋นป้อก็จักมอบต่อหื้อหลาน เอาเป๋นเมียงามใฝ่เฝ้า เอาเป๋นเมียแห่งเจ้าดีหลี ว่าอั้นก็มี ว่านั้นแลนา นิฏฐิตัง ขียะสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หิน ผูกตี้สาม ก็อวสานแล้ว ขึ้นสู่ยังผูกตี้สี่แก้ว มาเถิงผูกสี่ต๋อนตี้นึ่งแล้ว ขอวางลงก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน ผูกตี้สามจบลงไป แล้วก็ขึ้นสู่ผูกตี้สี่ ต๋อนตี้นึ่ง วันนี้โดยเวลาเหลือแถมน้อยนิด ก็ขอโป่งวางไว้ ก้อยฟังกั๋นต่อไปในวันหน้าวันต่อๆ ไปเน่อ โอ้ เรื่องราวก็ม่วนงันสั่นเล้า เก็บแกะกอนไกเอาเน่อ ในสารธรรมเรื่องราวต่างๆ ในต๋อนนี้โพธิสัตว์เจ้าวัฒนกุมาร ได้นำปาเอาหมู่ลูกตึงหกคนของป้อพญา ปากั๋นดั้นด้นเข้าป่าไม้ไพรสณฑ์ เปื้อไปเซาะไปหาเอาแม่ย่าเฒ่า ต๋ามกำบอกเล่าของป้อพญาปรันตปา ใจ๊ไปเซาะหา แต่แต๊ตี้จริงแล้ว ป้อพญาอยากจะทดสอบภูมิพญาปัญญาวิชาความฮู้ ปารมีของลูก ลูกตึงหกคน ดังตี้ได้กล่าวไปแต่ต้น ตึงหกคนก็มาขอเปิ้งสมปานปารมีธรรมของวัฒนกุมารโพธิสัตว์เจ้า หื้อนำปาไปเซาะหากำเต๊อะ ในต๋อนนี้ตึงหมู่ตึงมวล อันมีวัฒนกุมารก็ขี่หงส์หิน ทะยานไปนำปาเอาตึงหกจาย ดั้นด้นป่าไม้พร้อมตึงเหล่าเสนาอำมาตย์ไป บัดนี้ไปเดินต้าเดินตางไปเถิง ไปปบไปปะ แม่น้ำคงคาใหญ่กว้าง ครั้นจะข้ามไปเน่อ ก็จะลำบาก โดยเฉพาะแล้วก้าตั๋วของโพธิสัตว์เจ้าวัฒนกุมารบ่มีปัญหา แต่ตึงหกจาย ตึงเสนาอำมาตย์เหล่านั้นจะข้ามไปบ่ได้ เพราะฉะนั้นโพธิสัตว์เจ้าวัฒนกุมารก็เลยตัดสินใจ๋ บอกหื้อตึงหกจาย แล้วก็เหล่าเสนาอำมาตย์ว่า โอ้ ต้านตังหลาย ถ้าบ่อั้นนี่เฮาจะบ่ได้เน่อ มันจะจ๊า กว่าจะมาแป๋งขัวแป๋งสะพานแป๋งหยังข้ามนี่ บ่ได้กิ๋นนะ เฮ้อ เผลอๆ ต๋ายก่อนก็บ่เถิง เอาจาอี้ ต้านตังหลาย แป๋งตูบแป๋งปางพักยั้งกั๋นรอข้าอยู่ตี้นี่ ข้าจะไปคนเดียว ถ้าปะก็จะปิ๊กมา บ่ปะก็จะปิ๊กมา เอาจาอี้ดีกว่าเนาะ เมื่อตกลงก็จาอี้ ตึงหกจาย ก็นำปาเหล่าข้าทาสเจ้าบริพารแป๋งตูบแป๋งปางพักจอดยั้งกั๋นรอโพธิสัตว์เจ้ากั๋นตี้ต้าหั้น โพธิสัตว์เจ้าเมื่อสั่งเสียหยังเรียบร้อยแล้วก็ขี่หงส์ทะยานไป ข้ามแม่น้ำไป จ๋นกระทั่งไปเถิงเมือง เถิงแดนพญายักษ์ เถิงแดนยักษ์ปู้น ก็เอาหงส์ลงจอดเมืองพญายักษ์ พญายักษ์นี่ก็ โอ้ มีลูกสาวตวยแหม พอลงจอดปุ๊บ ก็ไปถามพญายักษ์ ถามตี้มาตี้ไป ถามสารทุกข์สุขดิบกั๋นเหียก่อน แต่ว่ายักษ์ตั๋วนี้ เถิงแม้จะเป๋นยักษ์ แต่ก็มีผญาปัญญา พินิจพิเคราะห์พิจารณา ว่า โอ้ บุคคลตี้มานี่บ่ใจ้สะน้อยเนาะ เฮาอยู่เมืองป่าเมืองยักษ์ลึกดึกเข้าอย่างอี้ ยังมาได้อยู่ ถ้าเป๋นคนธรรมดาสามัญจะเหลือเหรอ กระดูกกระเดี้ยวก็บ่เหลือ เรียบร้อยก่อนจะเข้าสู่ป่าละ ปากตางปู๊นก็บ่เหลือละ แต่นี้ดั้นด้นมาเถิงนี่แสดงว่าบ่ใจ้บุคคลธรรมดาแน่ ต้องเป๋นผู้มีบุญ ต้องเป๋นผู้มีวาสนาหยัง แล้วก็พญายักษ์นี่ก็มีลูก อย่างตี้บอกไปตะกี้ ลูกสาวเปิ้นจื้อว่ามุขวดี ดูแลกั๋นอยู่ในเมืองนี้มีความสุข เมื่อกึ๊ดจะนี้ พิจารณาดูแล้ว พญายักษ์แตนตี้จะจับจะยับโพธิสัตว์เจ้าวัฒนกุมารกิ๋นเป๋นอาหาร ตรงกั๋นข้าม ฟั่งไปจูงแขน ก๋ำแขนมา แล้วก็ถาม ตี้มาตี้ไปเป๋นจาใด ใจ๋นึ่งก็หันปบมันเปิงใจ๋ บ่อยากจะกิ๋น อยากจะมีความปฏิพัทธ์ มีความอินดูสงสาร อย่างตี้ตุ๊ลุงเกยบอกไป คนเฮาถ้าบุพเพสันนิวาสบารมีธรรมได้สร้างร่วมกั๋นมา หันหน้าทั้งๆ ตี้บ่ฮู้จักมักคุ้นกั๋นนะ มันก็ตึงใค่อู้ใค่จ๋า ใค่เป๋นเปื้อน ใค่เป๋นคนฮู้จัก อยากทำความรู้จักเนี่ย ตรงกั๋นข้าม ถ้ามันเป๋นกู้อริกั๋นมานะ มีก่อ ป้อออกแม่ออกศรัทธาญาติธรรมเฮา บางเตื้อบ่ฮู้จักเปิ้นนะ บ่เกยหันหน้าหันต๋าเปิ้นนะ หันปบ บางท่าน โห หาหยังมาจังบ่าห่านี่เง่า แก่นตับแก่นต๋าบ่เฮ้ย บ่ถูกจะต๋า เนี่ย มันก็มีนะ อันนี้เหมือนเดียวกั๋น ยักษ์หันโพธิสัตว์เจ้าวัฒนกุมาร เป๋นบุญบารมีของเปิ้น ก็ฟั่งมากำแขนไปอู้ไปจ๋า สนทนาต่างๆ นานา แล้วก็พร้อมกั๋นนั้น ก็เจิญหื้อไปพักหั้นก่อน ยังบ่หื้อไปไหนเตื้อ ค่ำมืดละ และป๋ายบ่ปอก็จะยกเอามุขวดีหื้อเป๋นเมียแหมกำ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้หงส์หินโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ฟังแล้วก็เก็บเอาเนาะ สาระมีเรื่องราวข้อคิดดีๆ ก็มีหลาย ก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย ตะวาเป๋นวันเข้าพรรษา อนุโมทนาบุญกับญาติธรรม หลายท่านหลายคน ตี้มาทำบุญสุนตาน ถวายยาพ่อง ถวายก้าน้ำก้าไฟพ่อง ถวายสังฆตานพ่อง หลายตี้ ตี้นึ่ง อันนึ่งในนั้นก็มีขอบคุณกับต้านแม่ครูจุฑารัตน์ หรือว่าอาจ๋ารย์จุฑารัตน์ สมบัติ บ้านสันทรายต้นกอก อันนี้ก็เป๋นโยมอุปัฏฐากอุปถัมภ์ มีก๋านมีงานแม่ครูก็มา ตะวานี้แม่ครูก็มาถวายผ้าอาบน้ำฝน ถวายยา ถวายจตุปัจจัย เป๋นก้าน้ำก้าไฟ ขออนุโมทนาบุญตวย นอกจากนั้นก็ขอบคุณกับแม่วันดี แม่วันดีนี่ก็เป๋นศรีภรรยาของป้อครู ป้อหนานประภัส ชัยชนะ หลายปี๋ดีดักแล้วเนาะ โอ้ เป๋น 10 กว่าปี๋ เกือบจะ 20 แล้วก่าฮะ ตั้งแต่ป้อหนานเสียชีวิตไปก็ดี เป๋นป้อครูเก๊าตี้ถ่ายทอดวิชาก๋านเตสน์เตสนา ตะวาแม่วันดีมาแผ่ปบถาม อันนี้อันตุ๊เสริฐแม่นก่อ เนาะ เพราะแต่ก่อนจะอู้ก็จะนั้น ยังบ่ได้เป๋นพระคงพระครูเตื้อ ไปฮ่ำไปเฮียนไปอยู่เปิ้น กึ๊ดฮอดกึ๊ดเติงหา เปิ้นก็เลยมาเยี่ยมตะวานี้ ขออนุโมทนาขอบคุณตวย หลายท่านหลายคนหลายบ้านตี้บ่ได้เอ่ยนามก็สุมาเนาะ ตะวานี้มาเข้าพรรษา มาตานพรรษากั๋น ถวายก้าน้ำก้าไฟ อย่างตี้ตุ๊ลุงได้บอกไป ขอบคุณทุกท่านตวย ก็ขออนุญาตตั๊กตายต่อเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ เดี๋ยวก็จะไปตั๊กตายตางบ้าน เหลือเวลาแถมน้อยนึ่ง ประมาณ 3-4 นาที ต่อจากตะกี้เจริญปอนต้อนฮับเนาะ ป้อหนาน ป้ออาจ๋ารย์ประสิทธิ์ เก่งกาด สาธุ สาธุธรรม อนุโมทนากับป้อหนานเนาะ โอ้ ยังเป๋นเอฟซีติดต๋ามกั๋นอยู่นี่ นึกว่าละ นึกว่าอัน ถ้าจะก้ายตุ๊ลุงเลยนะ เจริญปอน คุณโยมสุพรรณี นามสกุลหยังบ่ฮู้ ตุ๊ลุงอ่านบ่ได้ คุณโยมสุพรรณี กราบไหว้สาเจ้า เจริญปอนโยมประภักษ์เนาะ โยมประภักษ์ เจริญปอนโยมยายตุ่น วงศา สาธุ แล้วก็เจริญปอนปี้อ้ายยุทธนาหางดง ปี้อ้ายจ้างซอยุทธนาหางดงเน่อ เจริญปอน เจริญปอนคุณโยม อันนี้ตี้ก่ำลังฮับชมนี่ มีใผ แม่ดาวัน คำวังนะ ก่ำลังฮับชมฮับฟังอยู่ สาธุ อนุโมทนาขอบคุณทุกท่านเน่อ จะไปลืมเน่อ ตุ๊ลุงได้เมตต๋า ขอเมตต๋าเจิญจวนทุกท่าน เดือนพฤศจิกาออกพรรษาแล้ว แต่ว่าเฮาก็ต้องเตรียมงานตั้งแต่บัดนี้เป๋นต้นไป เจาะตอดถวายจุลกฐิน แล้วก็ยังมีญาติโยมศรัทธาถาม ตุ๊ลุง ปี๋นี้วันรวมญาติ วันนัดพบ จัดอยู่ก่อ อะหยังวันรวมญาติ ก็คือวันอายุวัฒนมงคลครบรอบวันเกิดตุ๊ลุง มีก่อ จัดก่อ อันเนี้ยเฮาเป๋นวันรวมญาติ ถ้าวันเกิดตุ๊ลุงนี่ทั่วสารทิศ ตี้เป๋นเอฟซี ฟังตางวิทยุก็ดี ตางเฟซบุ๊กก็ดี เปิ้นจะมาปะกั๋นหลวงหลายเต็มลานวัด ปี๋นี้เนื่องจากว่าเฮาก็หาทำบุญใหญ่ไปเมื่อปี๋แล้ว ครบ 60 ปี๋ นิมนต์พระเจ้าพระสงฆ์จ๋ำนวนนัก ปี๋นี้ก็ถามว่ามีก่อ มี แต่มีภายใน มีบ่ฮ้ายบ่ดีเน่อ มีบ่ฮ้ายบ่ดี ก็จะทำบุญสุนตาน เพราะว่าเป๋นเดือนตั๋วเก่า ในโอกาสย่างก้าวเข้าสู่ปี๋ตี้ 16 ปี๋ตี้ 61 จะเต๋มเดือนหน้านี่ แหมเดือนอีกแล้วเนาะ แหมเดือน วันตี้ 21 สิงหาคม อี่ป้ออี่แม่ เอฟซี แฟนคลับ แฟนพันธุ์แท้นี่เปิ้นจะจ๋ำทุกปี๋ วันตี้ 21 22 พ่อง 19 20 21 พ่อง ต๋ามเวลา แต่แน่ๆ ครบวันลืมต๋าผ่อโลกแต๊ๆ ก็คือ 21 สิงหาคม ปี๋นี้ใผจะมาก็มาเน่อ มา แต่ว่าเฮาก็คงทำพิธีบ่ฮ้ายบ่ดี มีโอกาส มีเวลาก็มา มากิ๋นข้าวน้ำจ้ำข้าวตอนตวยตุ๊ลูกพระหลานเน่อ วันตี้ 21 ก็จะทำกั๋น มอกพระเจ้าพระสงฆ์มาเจริญพุทธมนต์ แต่บ่ได้จัดจะต๋งจะต๋า ทำบุญวันเกิดก็เอาละ ใผจะมีจิตมีใจ๋มาฮ่วมบุญกุศลตวยก็มา อันนี้ก็วันตี้ 21 เดือนหน้าเน่อ ก็บ่ฮ้ายบ่ดี ว่างก็มา ไม่ว่างก็ไม่เป็นไร หรือกึ๊ดใจ๋ได้ เออ เกยมุทิตาตุ๊ลุง ในก๋านสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็ร่วมทำบุญได้ต๋ามจิตเจตนา วันเกิดตุ๊ลุงทุกปี๋ ปัจจัยตุ๊ลุงเอาตั้งเป๋นก๋องทุนนิธิ ใจ๊จ่ายในก๋านพัฒนาวัด ตลอดจ๋นสาธารณสงเคราะห์ตี้หันสมควรไป ก็เจิญจวนทุกท่านเนาะ ตางบ้านตางจอง อ่ะ ทดเวลาบาดเจ็บสัก 2 นาที ใผจะฮัลโหลอู้ตวยตุ๊ลุงเข้ามาได้เน่อ ต๋อนนี้ตางเฟซบุ๊กตั๊กตายไปหมดละ ตางบ้านเหรอ ใผฟังพ่อง แจ้งผลก๋านฮับฟังสัญญาณเป๋นจาใด โทรเข้ามาได้ 081 783 6540 มาละ ถ้าจะเมืองแกนนี่ เจริญปอน ถูกต้องต๋ามกระบวนการ เดาเอานะเนี่ย ถูกหวยแน่งวดเนี่ย สาธุ เจริญปอนนะปอนเน่อ เมืองแกนพัฒนา สายแรก สายตี้สอง ขอสักสามสายก็เอาละ ดีใจ๋ละ ถ้ามีคนตั๊กตุ๊ลุงมาสามสาย แสดงว่าเรตติ้งตุ๊ลุงบ่ตก ถ้ามีสายเดียวกับเมืองแกนนี่แสดงว่าเรตติ้งตางวิทยุตกขนาดเน่อ สายตี้สองมีไหม 081 783 6540 เวลาหมดแล้วนะ แต่นี่ทดเวลาบาดเจ็บ ใผจะอู้ตวย สายตี้สอง เจริญปอน เจริญปอน มาแล้วเจ้า แฟนเขี้ยวปะหล่อน แฟนเขี้ยวหล่อน จันทร์คำ แสงบุญ เป๋นสายตี้สอง สาธุ อนุโมทนา เอา สายตี้สาม สุดท้าย แฟนคลับแต๊ๆ หมู่นี่ เขี้ยวปอมหมีอะ อันนี้แฟนพันธุ์แท้แต๊ๆ จ๋นหลุดจ๋นหล่อน แม่จันทร์คำ แสงบุญ แม่อุ๊ยมอน กับโยมป้อจากเมืองแกน เจ้าแล แม่แต๋ง นี่ก็ติดต๋ามตลอด หนึ่งสายสุดท้ายมีไหม ถ้ามีแสดงว่าเรตติ้งนี่ โอ้ ขายบ่ออกแล้วเน่อ ขายบ่ออกละ ตังสถานีวิทยุนี่ สละเวลาจิ้มหน่อย บ่ใจ้ใค่หื้อโทรหาตุ๊ลุงนะ ตุ๊ลุงใค่เช็คสัญญาณบ่ดาย มีก่อ ใค่ฟังเมตต๋าสละเวลาหยิบโทรศัพท์มารายงานผล หนึ่งสาย มีไหม ต๋อนนี้เวลาล้ำแล้วนะ ทดเวลาบ่ดาย มีเนาะ โอ้ เรตติ้งขายบ่ออก ถ้าเป๋นขายผักนี่ปุ๊ดตื่นเน่อ เตสน์ 1 ชั่วโมง มีคนฟังตังบ้านสองคน ปะโถ เออ ไปเต๊อะ ไปเต๊อะตุ๊ลุง เสียเวลาสถานี บ่ถ้าจัดได้จะมีใค่ฟัง ปอหาขนาดประกาศทั่วบ้านทั่วเมืองมีคนโทรมาสองคน เอาละ ขอบคุณหลายๆ เถิงแม้นจะมีสองคนก็ยินดีเน่อ ตังหน้าจอเฟซบุ๊กหลาย 20 ป๋าย 30 อยู่ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ตลอดจ๋นขอบคุณญาติธรรมเน่อ ตี้ได้ติดต๋ามฮับฟังหงส์หินมาโดยตลอด วันนี้เวลาหมด หมดเวลา ล่วงเลยเวลามาประมาณ 3 นาที ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง